안녕하세요. 저는 송천리 창고에 왔어요. 이거는 비탈이 져서 2층이지만 1층으로 바로 쓸 수 있는 그런 창고예요. 약 70평이고요. 제조업이니까 아무거나 들어와도 될 것 같습니다. 감사합니다. 예, 이거는 위에서 본 이 건물이에요. 마당도 있고 그냥 편안하게 혼자 쓸 수 있는 2층이지만 1층 같은 그런 자리입니다. 네, 이거는 위에서 내려다본 이 창고 공장 현장입니다.